써놓고. 지금 몇 마리 태우신 거예요? 아까 10마리 탔는데 지금 중간에 한 마리 빠져갖고 지금 7마리인가? 6마리? 7마리 이거까지 7마리? 아직 안 올라왔어. 아직 안 올랐어? 그래 보시. 딱 들어왔다. 니가 올라왔다. 네? 올라와. 와, 10시도 안 됐는데, 와. 형님 오늘 두 골로 하겠네, 두 골로 하겠어. 두 골로 하겠어. 못하네. 와, 어마어마하게 나오네, 어마어마하게 나와. 선수들은 템플러십 낮잠보면 집에 안 가요. 박은 거 알아, 박아. 자, 몇 마리 하셨습니까? 막 올라오네, 막 올라와. 네. 낚싯대 꼬라박고 난리요. 자, 현재 시간 9시 50 몇 분. 자, 실시간 좋아.